มื้อนี้วันที่ 21 เด้อครับ ตำลาว วันนี้ตำลาวเด้อ งวดนี้ผมเน้นให้ตัวนี้เด้อ งวดที่ผ่านมาหลุด งวดนี้เน้นให้ 09 29 59 69 ด้วยกัน หลักร้อยมี 0 มี 1 มี 4 มี 9 เด้อ งวดนี้หลักร้อยอยู่ สูตรของผมมีหลักร้อยแค่สามตัวเด้อ แต่ละงวด แต่ละงวด แล้วก็มีแค่ 3 10 กับ 3 งวดใดที่ว่าชนกันเยอะ มันก็จะเยอะ ถ้าชนกันน้อยก็จะได้แบบนี้ อันนี้ชนกันน้อย ก็จะได้ตามนี้นะครับ ให้เบิ่งแค่เป็นแนวทางของตำลาวเด้อ ผู้ใดมักก็จัด ผู้ใดบ่มักก็ผ่านเด้อ สมมุติขาดนี่ จักลูกมันเขียนอีหยังนี่ มันอยู่ด้านหลังนี่นี่ บ่มีสมุดสิเขียนแล้วครับ เบิ่งแค่เป็นแนวทางเด้อ ตำลาวงวดวันที่ 21 สวัสดีครับ